등식 z z bar 이렇게 쭉 나와있고 복수수 z를 구해라. z를 a plus bi로 줍시다. 그러면 z bar는 a minus bi가 되겠죠. 자 대별합니다. 이게 그러면 a plus bi a minus bi가 되고 plus 3 a plus bi minus a plus bi가 되겠죠. 됐고 는 3 minus 6i다. 자 그러면 a 제곱 plus b 제곱이 되고 그 다음 이렇게 되고 2bi니까 플러스 6bi가 되고는 4 minus 6i가 되겠죠. 그러면 6b는 일단 minus 6이네요. 6b는 minus 6. 이렇게 해서 b는 minus 1. a 제곱 더하기 b 제곱은 4가 되면 되겠죠. b가 minus 1이니까 a 제곱 더하기 1은 4가 되고 a 제곱은 3이 되고 a는 plus minus root 3 이렇게 되죠. 그러면 우리 z는 plus minus root 3 minus i 이렇게 됩니다.